너무 친한 놈이. 얘다 부적받아라. 나 이제부터 진짜 변한다.
격파가 함께하는 퍼포먼스 한 번만 진행하도록 할 겁니다. 저희 여기 앞에 있는 단원들이 한 명씩 대례를 할 거예요. 그러면 자신 있는 격파 여기 나와서 손을 들고 계시면 저희가 가서 모시고 오도록 하겠습니다. 자, 격파하신 분 손 들어주세요. 손 들어주세요. 자, 신속하게 모셔오도록 할게요. 자, 음악은 계속 올려주십시오, 음악. 네, 음악은 계속 올려주시고요. 자, 가서 정자리에서 접할게요. 오래 정자리에서. 자, 여기 아이들이 굉장히 많이 나왔는데, 여성분도 나오셨어요. 네, 이쪽으로. 여기 마지막에 격파해 주시면 됩니다. 한 분. 저희가 데리고 나오시는 거고, 다음 10시에 또 우리니까 그때 기다려주세요. 자, 여기, 격파 한번 해보도록 하겠습니다. 여기 제일 마지막에 격파해주세요. 나머지는 한 번은 격파, 여기 가운데 센터를 마지막에 격파하도록 하겠습니다. 자, 격파 준비하면 기합을 넣어주시고요. 격파 준비! 자, 박수 한번 부탁드리겠습니다. 자, 격파 하도록 하겠습니다. 격파 시작! 여기 마지막 격파! 박수 한번 주세요. 감사합니다. 자, 저희 이제 인사 마무리하도록 하겠습니다. 노래 끝났어요.